పొద్దు ఏం డ్యూటీ లేదు. ఎందుకంటే నాది కారు కొంచెం పని చేయడం లేదు. అది చూపియాలా. అందుకని ఫుల్‌గా నిద్రపోయా. లేసే లోపల 11:30 అట్లా అయింది. రెడీ అయిపోయాం. ఇప్పుడు ఎక్కడికెళ్ళాలని చెప్పి కాల్ చేసి అడగాలి. ఇక్కడ చెప్తే అక్కడికెళ్ళాలి ఇంకిప్పుడు. టెస్ట్ రైడ్‌కి వెళ్దామంటే టెస్ట్ రైడ్‌కి వెళ్ళాము. టెస్ట్ రైడ్‌కెళ్ళాక చూసి ఏమైపోయాయో చెప్పాడు. కానీ అవి ఇక్కడ చేయలేము. వేరే సైడ్‌కి పోవాలని చెప్పినాడు. మళ్ళీ ఇప్పుడు అక్కడ లొకేషన్ అడిగి అక్కడికెళ్ళాలిప్పుడు. ఓపెన్ చేసి మొత్తం అంతా చెక్ చేసినాడు. చెక్ చేసి ఈ బండి రిపేర్ చేసే అతను లేడు. కాసేపు వెయిట్ చేయని చెప్పాడు. ఇంకా వెయిట్ చేయక తప్పదు. చెక్ చేశాడు. బ్రేక్ ప్యాడ్లు పోయాయంట. ఈ బ్రేక్ ప్యాడ్లు రేపు మార్నింగ్ తీసుకొస్తే వేస్తా అని చెప్పాడు. మళ్ళీ రేపు కూడా డ్యూటీ లేదు. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్ ఫ్రెండ్స్. ఎస్ఏ రామ్.